ก็สมให้นี่เด้อ ไก่นี่แหละครับ นั่งเบิ่งแบบชิวๆ ครับ ไก่เจ้าของ ไก่หนุ่มครับ สองตัวนี่ ไก่หนุ่มคู่กัน 7 เดือนสู้กัน เลยจับขังไว้ หมอนี่ได้แล้วไฟหนึ่ง หมอนั่นกำลังสิออก กำลังซ้อม กำลังสิออก ส่ง ตรวจส่ง เอาทุกคนขาไป ถามเจ้าของมันโลด กูบอก ผู้ขามาถามนี่มาอยู่เมื่อวาน ย่างมาเบิ่งไก่ซื่อๆ เอาแล้วอยู่ไส ถามโอนเงินบ่ดอก โอ้ ปัญหาบ่ได้ดอก กูบ่ได้ฮ้องเงิน กูบ่ได้มีใช้อยู่อะ เอาไว้นี่ละ โอ้ เนื้อมันทำบ่ดีเลย เอาไว้เดี๋ยวให้มันได้จังไผนะดีไก่ ดีก็ดี ได้อยู่ดอก 2,200 ครั้งละ 1,100 ครั้งละ 1,100 รอบหน้าครั้งละ 1,100 ได้ สามยก ไก่ตัวนี้ขอสิ้นเดือน ผู้เฒ่านี่สิได้ออกก่อนอยู่แล้ว เอาเฒ่าไปก่อน มันกำลัง นี่ขอหน่อยลูก แต่ซุมนี้นี่ เอ๊ะ ไล่แข็งไปเลย ใช่ อ๋อ จับเบิ่งเดือนเบิ่งนี่ อู้ สมพอดีเลยนะนี่ เอา เดือยมันครับ เป็นจั่งใด แต่ว่ากินมันอะได้ละไฟหนึ่ง จักสิว่าหมานบ่หมาน ไก่ขนขา ตาแตกสองตาเลยครับ เดี๋ยวก็ดีลูก เดือยสมพอดี 11 เดือนครับ ไก่ ผมว่าหางมันนี่นะ มึงติละ ถ้อยหางไก่แนวนี้มันตีเจ็บ แหลมๆ ตีแกง ไก่หางยาวๆ กูมัก กูบ่มักไก่หางโค้ง ไก่หางโค้งมันเหยียบหางเจ้าของ ไก่แนวนี้มันจั่งใดล่ะ มันตีเจ็บ 2 โล 8 ผมมีขึ้นอย่างไก่ขนหลุดครับ ครูมันนี่ตัวหนึ่งครับ สวดส่งมันเบิ่ง สวดส่งมัน ครับ เห็นไหม เอายืนหัวซุ่ม ส่งมัน ครูมันก็ชนะ ครูมันชนะอันสาม นั่นครับ เนื้อหนังแดง แต่ว่าครูมันไก่แม่ต้มกินแล้ว เสียดายแฮง เหลืออยู่ครับ เหลือ เอาไว้แต่ไก่เถิกสามตัว แล้วมีเหลือนั่งมีตัวหนึ่ง ไก่แม่ เสียดายแต่ครูมันต้มกิน อาหารของพลทหารเนาะ ปาด